천자문에 대해서 설명드리도록 하겠습니다. 천자문, 십승의 사람 글자 구를 천지현황, 하늘이 땅의 고뭄을 누렇게 한다. 우주홍황, 집은 넓음에 거치로 폐합니다. 혼인제도를 폐지합니다. 1월 영측, 날에 달로 가득하게 기울다. 진수열장, 때에 잠잠해 벌려 베푼다. 할례상황, 찬 것이 오면 더운 곳이 가는. 추수동장, 가을에 거두고 겨울에 감추니. 유녀성세, 남고도 남는다. 이르는 세월. 율료조양, 법칙의 성씨, 베풀므로 고르는 볕이다. 운둥치우, 구름처럼 우러오 이르는 넘치도록 많음이다. 구름을 타고 오리라. 노결위상, 이슬이 매짐으로 하는 설이다. 금생여수, 금으로 낳는 고운 물 석정수 감노우. 옥출군강, 판문점에 임금으로 낳는 산의 마청의 언덕, 아리랑동산. 거무고골, 칼의 부르짖음, 판문점, 큰 대거리다. 주칭야광, 구슬이 저을 때가 밤에 비치다. 그분의 몸에 숨겨진 증표, 요한계시록 신마를 타신 분. 그분의 몸에는 오직 그분밖에는 아무도 알지 못하는 이름이 적혀 있었습니다. 공평한 저울대 모양이 새겨져 있습니다. 과진인해, 실과의 보배는 목자의 표시다. 체중개강, 나물은 무겁게 겨자생강으로. 해함하담, 삼수의 어미의 사람 두루 미치는 삼수가 옳다. 삼수의 불꽃. 삼수의 불꽃, 화로. 인잠무상, 쌍어공 시대의 도깨비 잠기는 날개 빙빙 돌미다. 쌍어공 시대 잠기는 날개 빙빙 돌미다. 용사화재, 용스승 불임금. 용의 스승 불임금. 조관인황, 새의 관청의 사람 임금. 시제 문자, 비로소 억제한 글의 글자에. 내복의상, 이에 옷의 의상은 치마이다. 퇴위 양국, 미르는 자리 사양의 나라.
유도당, 있는 염려는 질그릇 길이다. 조민 벌죄, 죽음이다. 백성을 치는 죄는 주발 은탕, 두루 발하여 성하게 끊는다. 좌조문도, 앉음은 아침을 묻는 길이다. 수궁평장, 드리운 두 손 잡은 평화의 글, 애수여수, 애육여수, 사랑으로 기르는 검은 머리, 신복육강, 신하는 엎드리고 병장기는 오랑캐이다. 하이일체, 멀고 가까움이 하나의 몸, 솔빈귀왕, 거느리는 손님은 돌아온 임금이다. 명봉제수, 우는 봉황 있는 생명나무, 백구식장, 신망아지 밥마당이다. 화피초목, 대게 입는 민초의 목자가, 외금만방, 의뢰함에 미치는 만의 방이다. 개차신발, 덮어 이르는 무무의 터럭, 사대오상, 숨심에 큰 저는 떳떳합니다. 공유고양, 공손한 생각이 국화를 기른다. 기감회상, 어찌 감히 홀른 성천이야. 이렇게 천자문을 풀어드립니다. 이 뜻을 밝게 보시고 이에 따라 이르는 사람은 돌아오는 목숨의 예도입니다. 이상입니다.